ไปซื้อหมูกระทะกันครับพี่น้อง มื้อนี้ไปกับอองตวนนำพี่น้อง หมูกระทะคนละครึ่ง ไปกันเลยครับ ไปครับพี่น้อง ไปใช้สิทธิ์คนละครึ่งหมูกระทะกันครับ หมูกระทะอีกแล้ว พี่น้องก็จะแซวข่อยแบบนี้ติละเนาะ โอ้ย เพิ่งเริ่มเดือนใหม่มากินหมูกระทะทุกมื้อแท้ ก็ย้อนว่ามีโครงการคนละครึ่งนั่นแหละครับพี่น้อง มันบวกกับบรรยากาศหนาวๆ คิดหยังบ่ออกกะหมูกระทะคือเก่าครับพี่น้อง อันนี้เป็นแบบสั่งกิโลนะครับพี่น้อง ร้านนี้ครูอ๊อดมาหลายรอบแล้วนะครับเนาะ นี่อยากได้อีหยังก็เลือกเอาอันนั้นนะครับเนาะ อองตวนก็พาหน้ามานะมื้อนี้ เลือกเอาครับพี่น้อง อยากกินอันไหนก็ตักอันนั้นครับพี่น้อง นี่น้องเขาก็บริการดีครับพี่น้อง บอกว่าอีหยังเหมิดก็บอกเด้อ สิเอาให้เนาะครับเนาะ มื้อนี้ก็สิได้ประมาณนี้ครับพี่น้อง สวัสดีครับ